낙엽의 기도 새순돋던 봄부터 아낌없이 내어주는 나무의 수액으로 소중히 마음속 사랑을 키웠습니다. 나무에 달려 바라본 세상이 눈부시게 아름다웠어요. 누군가는 알아채지 못한 저의 삶도 당신 안에서 그렇게 소중했지요. 더위와 바람 속의 외롭고 힘든 시간이 빛나는 잎새 되고 열매되어 기쁨이 되고 경의가 되었습니다. 하늘을 향해 흔들던 푸른 잎새 황문이 전해준 갈물빛 천으로 갈아입고 이제 당신을 만나러 갑니다. 세상에 찬란했던 삶에는 끝이 있듯이 나 또한 잎새의 삶을 마치고 죽음처럼 주님께로 돌아갑니다. 모든 것 돌려준 빈손으로 가볍게 주님 안에 스며듭니다. 감사합니다. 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 감사합니다.